สวัสดีครับ สิพาพี่น้องมาเบิ่งโครงการลุงเบิ่มแล้วเรียบร้อยแล้ว งามบ่พี่น้อง จึ๊บ นี่บ่อปลา อันนี้บ่อกุ้ง กุ้งลุงเบิ่มเอามาปล่อยได้หลายเทื่อแล้วเด้อ แต่บ่ได้อัปเดตซื่อๆดอก บ่ได้ลงวิดีโอ ท่อก็มาแล้วนะครับ เสร็จเรียบร้อยพอดีครับ ท่อมาก็พอดีลูกชายมาจากกรุงเทพฯมาพัก ก็เลยได้มาหามท่อซอยพ่อ ถ่ายให้พี่น้องเบิ่งคักๆ รอบข้างนะพี่น้อง อาจสิเป็นต้นกล้วยคือเก่า เพราะว่าต้นกล้วยนี่โตไว สิได้ให้ร่มเงากับปลากับกุ้งนะครับ สำหรับคลิปนี้สวัสดีครับ